హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్ టు ఆల్. తో కలిసి వచ్చేసినాం అనమాట. నిజామాబాద్ డిస్టిక్లో ఉన్న నర్వా వాళ్ళ దగ్గరికి వచ్చినాం. మా అత్త వాళ్ళ ఫంక్షన్ ఉంటే, చిన్న ఫంక్షన్కి ఉంటే మంచిగా ఇట్లా గ్రీన్ గ్రాస్ అంతా చూసి మేము వేసినాం అనమాట. ఫంక్షన్కి అందరం వచ్చాం, మా ఫ్యామిలీ మెంబర్స్ అందరం మీట్ అయ్యాం. గేమ్స్, రీల్స్, స్పోర్ట్స్ యాక్టివిటీస్ ఇవన్నీ చేస్తున్నాం. మా సిస్టర్ సీయింగ్ ఇన్ ఎవ్రీ వన్ ఇన్ గాయస్. పిన్ని, మా పండు, మా వైషు, మా పండోడు, మా పెద్ద నాన్న పండు బాబు, అందరం ఇలా ఫెస్టివల్